హలో, నేను మీ సిఎస్ రావు. చంద్రబాబు నాయుడు హవా ఏంటి? చంద్రబాబు నాయుడు హవా 5 రాష్ట్రాలకు సంబంధించినటువంటి ఎన్నికల ఎగ్జిట్ పోల్స్కి ఏంటి సంబంధం అనేటువంటి ఒక ప్రశ్న వేసుకుంటే కనుక, ఇప్పుడు జాతీయ స్థాయిలో ఆయన రాజకీయ ప్రస్థానం ఎలా ఉండబోతుంది భవిష్యత్తులో అనే దాని మీద ఒక చర్చ జరుగుతుంది. మినీ ఎలక్షన్స్గా భావిస్తున్నారు ఈ 5 రాష్ట్రాల ఎలక్షన్స్ని. మధ్యప్రదేశ్, రాజస్థాన్, మిజోరాం, ఛత్తీస్గఢ్, తెలంగాణ ఈ 5 రాష్ట్రాల్లో వచ్చేటువంటి ఫలితాల ఆధారంగా రాబోయేటువంటి రోజుల్లో ఢిల్లీ పీఠాన్ని ఎవరు అధిరోహించబోతున్నారు అనేది ఒక అంచనాకి రావచ్చు. ఆ క్రమంలో ఎగ్జిట్ పోల్స్ వచ్చిన తర్వాత చంద్రబాబు నాయుడు గురించి ఎక్కువగా ఢిల్లీ స్థాయిలో కానీ లేదా తెలుగు రాష్ట్రాల్లో ప్రత్యేకించి సౌత్ ఇండియాలో మాట్లాడుకుంటున్నటువంటి పరిస్థితి. గతంలో జాతీయ స్థాయిలో రాజకీయాలు నడిపినటువంటి లీడర్ చంద్రబాబు నాయుడు. ఆయనకి అందరితో కూడా సుపరిచయాలు ఉన్నాయి. అటు పశ్చిమ బెంగాల్ ముఖ్యమంత్రి మమతా బెనర్జీతో కానీ, లేదా సమాజ్వాదీ పార్టీ అధినేత అఖిలేష్ యాదవ్తో కానీ, నితీష్ కుమార్ బీహార్ సీఎంతో కానీ, వీళ్ళందరితో కూడా సత్సంబంధాలు ఆయనకున్నాయి. అందుకే ఆయన్ని జగన్మోహన్ రెడ్డి అరెస్ట్ చేయించి రాజమండ్రి సెంట్రల్ జైలుకి రిమాండ్కి పంపించినప్పుడు మొట్టమొదట ఆ అరెస్టుని ఖండించినటువంటి వాళ్ళు జాతీయ నేతలు. ఆ తర్వాత తెలుగు రాష్ట్రాల్లో ఉండేటువంటి నేతలు ఒక్కొక్కరుగా ఖండిస్తూ వచ్చారు. కానీ తెలంగాణ సీఎం కేసీఆర్ మాత్రం ఖండించకపోగా మంత్రి కేటీఆర్ వ్యంగ్యాస్త్రాలు విసురుతూ మంచి షో చూపించావు జగన్ అంటూ ఆయన ట్వీట్ చేయడం జరిగింది. ఫలితంగా ఇప్పుడు తెలంగాణలో బీఆర్ఎస్ పార్టీ అధికారాన్ని కోల్పోయేటువంటి దిశగా ఉంది అనేది ఎగ్జిట్ పోల్స్ చెప్తూ ఉన్నాయి. ఇప్పుడు చంద్రబాబు నాయుడు జాతీయ స్థాయిలో ఏ విధంగా రాజకీయాలు రాబోయేటువంటి రోజుల్లో నెరపబోతూ ఉన్నారు, ఈ 5 రాష్ట్రాల ఎగ్జిట్ పోల్స్ తర్వాత జరుగుతున్నటువంటి చర్చ ఏంటి అనే దాని మీద మనం విశ్లేషణ తీసుకుంటే కనుక, చంద్రబాబు నాయుడు సహాయ సహకారాలు అవసరం అనేది కాంగ్రెస్ పార్టీ భావిస్తుంది. చాలా కాలంగా చంద్రబాబు నాయుడిని ఆహ్వానిస్తుంది కాంగ్రెస్ పార్టీ. ఇండియా కూటమిలోకి రావాలి అనేటువంటి ఒక డిమాండ్ను, అలాంటి అభ్యర్థనను, అలాంటి విజ్ఞప్తిను కాంగ్రెస్ పార్టీకి సంబంధించినటువంటి సీనియర్లు చేస్తూ ఉన్నారు. తెలుగు రాష్ట్రాలకు సంబంధించి కాంగ్రెస్ పార్టీ కురువృద్ధుడు కేవీపీ అనేక సందర్భాల్లో చంద్రబాబు నాయుడు అవసరం ఇప్పుడు ఉందంటున్నారు. అలాగే కేంద్ర మాజీ మంత్రిగా ఉన్నటువంటి రేణుకా చౌదరి ఇప్పుడున్నటువంటి సమయంలో దేశం కోసం చంద్రబాబు నాయుడు ఇండియా కూటమిలో చేరాలి అనేటువంటి ఒక అభిప్రాయాన్ని వ్యక్తం చేశారు. అలాగే చిత్తూరు జిల్లాకు సంబంధించినటువంటి చింతా మోహన్ చంద్రబాబు నాయుడు ఇండియా కూటమిలో చేరాలని చెప్పి ఆయన అభ్యర్థిస్తూ ఉన్నారు. సో కాంగ్రెస్ పార్టీకి సంబంధించినటువంటి సీనియర్లు అందరూ కూడా ఇప్పుడు చంద్రబాబు నాయుడిని ఇండియా కూటమిలో ఏదో ఒక రకంగా దగ్గర చేర్చుకోవాలి అనేటువంటి ఒక ప్రయత్నం చేస్తూ ఉన్నారు. దానికి కారణం ఏంటంటే, చంద్రబాబు నాయుడు అరెస్టు తర్వాత తెలుగు రాష్ట్రాల్లో టోటల్ రాజకీయ పరిణామాలు మారిపోయాయి. సినారియో మారిపోయింది. అరెస్టుకు ముందు ఒక రకమైనటువంటి పరిస్థితి ఉంటే, అరెస్టు తర్వాత మరొక రకమైనటువంటి పరిస్థితి తెలుగు రాష్ట్రాల్లో ఏర్పడింది. సౌత్ ఇండియాలో అలాగే మిగిలినటువంటి రాష్ట్రాల్లో కూడా చంద్రబాబు నాయుడు అరెస్టుకు సంబంధించినటువంటి అంశం చర్చకు వచ్చింది. రాజకీయ పరిణామాలు అయితే చాలా వేగంగా తెలుగు రాష్ట్రాల్లో అయితే మారిపోయినాయి. బీఆర్ఎస్ను మూడోసారి అధికారంలో రాకుండా చేసినటువంటి ప్రధానమైనటువంటి అంశం ఏదైనా ఉందంటే చంద్రబాబు నాయుడు అరెస్టు. జగన్మోహన్ రెడ్డి చేసినటువంటి ఈ అరెస్టు ఇప్పుడు కేసీఆర్కి అధికారాన్ని కోల్పోయేలా చేస్తూ ఉంది. అందుకే జగన్మోహన్ రెడ్డి ముందుగానే మేలుకున్నారు. ఆ అరెస్ట్ తోటి నాకు సంబంధం లేదు, నేను లండన్లో ఉన్నాను, పోలీసులు ఆ రోజు నంజాల నుంచి ఎత్తుకుపోయారు ఆయన్ని, ఢిల్లీలో బీజేపీ వాళ్ళు ఉన్నారని చెప్పి అప్పుడే జగన్మోహన్ రెడ్డి చెప్పడం జరిగింది. ఇమీడియట్గా నష్టాన్ని గ్రహించినటువంటి జగన్మోహన్ రెడ్డి ఆ నష్ట నివారణ చర్యలు చేపడుతూ బీజేపీ మీద ఆ మొత్తం ఎపిసోడ్ని నెట్టేటువంటి ప్రయత్నం చేస్తున్నారు. అందుకే తెలుగు రాష్ట్రాల్లో తెలుగుదేశం పార్టీ అభిమానులు కానీ, సానుభూతి పనులు కానీ, మద్దతుదారులు కానీ వీళ్ళు మూకుమ్మడిగా కాంగ్రెస్ పార్టీని సపోర్ట్ చేశారు. అందుకే ఇప్పుడు తెలంగాణలో బీఆర్ఎస్ పార్టీ ఓడిపోతుంది, కాంగ్రెస్ పార్టీ అధికారంలో రాబోతుంది అనేది ఎగ్జిట్ పోల్స్ యొక్క సారాంశం. అదే ఎఫెక్ట్ ఇప్పుడు ఆంధ్రప్రదేశ్లో కూడా ఉండేటువంటి అవకాశం ఉంది రాబోయేటువంటి రోజుల్లో అనేది బీజేపీ పెద్దలు గ్రహించారు. అందుకే బీజేపీ పెద్దలు ఇప్పుడు చంద్రబాబు నాయుడు కోసం ప్రయత్నం చేస్తున్నారు. చంద్రబాబు నాయుడు తోటి పొత్తు పెట్టుకుని వెళ్ళాలి ఆంధ్రప్రదేశ్లో అనేటువంటి ఒక ఆలోచన చేస్తున్నారు. రాబోయేటువంటి రోజుల్లో సెమీఫైనల్స్లో కాంగ్రెస్ పార్టీ కనుక హవా కొనసాగితే, ఫలితాలు వచ్చిన తర్వాత అప్పుడు చంద్రబాబు నాయుడు యొక్క అవసరం బీజేపీకి జాతీయ స్థాయిలో కూడా ఉండేటువంటి అవకాశం ఉంది. జాతీయ స్థాయిలో చంద్రబాబు నాయుడిని మద్దతును కూడగట్టుకుంటే కనుక మూడోసారి ప్రధానమంత్రిగా నరేంద్ర మోడీ అయ్యేటువంటి అవకాశం ఉంది అనేది ఎన్డీఏలో చర్చ జరుగుతుంది. ఇప్పటికే బీజేపీలో ఉన్నటువంటి ఒక వర్గం చంద్రబాబు నాయుడు కావాలనుకుంటుంది. నరేంద్ర మోడీ అలాగే అమిత్ షాకు సంబంధించినటువంటి అనుచరులు మాత్రం చంద్రబాబు నాయుడును దూరంగా పెడుతూ ఆయన అరెస్టుకు కూడా సహకారం అందించింది ఆర్టీఎంఏ అనేటువంటి
ప్రచారం కూడా జరుగుతున్నటువంటి క్రమంలో బీజేపీ అంటేనే తెలుగు వాళ్ళు మండిపడుతున్నటువంటి పరిస్థితి వచ్చింది. ఆ పరిస్థితి నుంచి బయటపడటానికి చంద్రబాబు నాయుడు తోటి తెలుగుదేశం పార్టీతో పొత్తు పెట్టుకొని ఏపీలో వెళ్ళాలి అనేటువంటి ఒక ఆలోచన బీజేపీ చేస్తున్నటువంటి క్రమంలో కాంగ్రెస్ పార్టీ అంతకంటే ముందు చంద్రబాబు నాయుడిని తమ వైపు తిప్పుకోవాలనేటువంటి ప్రయత్నం చేస్తూ ఉందనేది ఇప్పుడు ఢిల్లీ వర్గాల్లో జరుగుతున్నటువంటి చర్చ. అందుకే ఈ 5 రాష్ట్రాల ఎన్నికల ఎగ్జిట్ పోల్స్ వచ్చిన తర్వాత చంద్రబాబు నాయుడు వైపు జాతీయ స్థాయిలో నేతలు చూస్తూ ఉన్నటువంటి పరిస్థితి. అందుకే చంద్రబాబు నాయుడు హవా అనేటువంటి ఒక టైటిల్ కూడా పెట్టడం జరిగింది. సో 5 రాష్ట్రాల్లో అసలు ఎగ్జిట్ పోల్స్ ఏం చెప్తున్నాయి, ఆ ఎగ్జిట్ పోల్స్ యొక్క ఫలితాలు ఏ విధంగా ఉన్నాయనేది ఒకసారి మనం చూద్దాం. 5 రాష్ట్రాలకు సంబంధించినటువంటి ఎగ్జిట్ పోల్స్ మనం కనుక పరిశీలనలోకి తీసుకుంటే ఎగ్జిట్ పోల్ అంచనాలు ఇప్పుడు ఆయా సంస్థలు ఆల్రెడీ ప్రకటించాయి. వాటి మీద చర్చలు జరుగుతున్నటువంటి క్రమంలో ఇండియా టీవీ సిఎన్ఎక్స్ బీఆర్ఎస్కి తెలంగాణలో వచ్చేటప్పటికి బీఆర్ఎస్కి 31 నుంచి 47, కాంగ్రెస్కి 63 నుంచి 79, బీజేపీకి 2 నుంచి 4, ఎంఐఎంకి 5 నుంచి 7 అని చెప్పింది. అలాగే జన్ కీ బాత్ 40 నుంచి 55 బీఆర్ఎస్కి, అలాగే కాంగ్రెస్కి 48 నుంచి 64, బీజేపీకి 7 నుంచి 13, ఎంఐఎం 4 నుంచి 7. అలాగే న్యూస్ 24 టుడేస్ చాణక్య 33 ఇవ్వడం జరిగింది బీఆర్ఎస్ పార్టీకి. అలాగే కాంగ్రెస్ పార్టీకి 77 ఇవ్వడం జరిగింది, హైయెస్ట్ ఇవ్వడం జరిగింది అనమాట. సో ఇక్కడ క్లియర్ కట్గా ప్రభుత్వాన్ని కాంగ్రెస్ పార్టీ ఏర్పాటు చేసేటువంటి అవకాశం ఉంది అని చెప్పి తెలుస్తూ ఉంది. ఇక భాజపాకి 7 మాత్రం వస్తాయి. రిపబ్లిక్ టీవీ మ్యాట్రిజ్ 46, 56 మధ్యలో వచ్చేటువంటి అవకాశం ఉందంటున్నారు. కాంగ్రెస్ పార్టీ 58, 68, బీజేపీ 4 నుంచి 9, ఎంఐఎం 5 నుంచి 7 అని చెప్పేసి. అలాగే టీవీ9 భారత్ వర్ష్ పోల్ స్ట్రాట్, ఇది తెలుగు రాష్ట్రాలకు సంబంధించినటువంటిది కాబట్టి కొంచెం ఎగ్జాక్ట్గా అంచనా వేసుకునే అవకాశం ఉంది. ఇది బీఆర్ఎస్కి 48 నుంచి 58 వస్తాయని అంచనా వేసింది. కాంగ్రెస్ పార్టీ 49 నుంచి 59, బీజేపీ 5 నుంచి 10, ఎంఐఎం 6 నుంచి 8 అని చెప్పేసింది. స్మార్ట్ పోల్స్ 24 నుంచి 36 బీఆర్ఎస్కి, కాంగ్రెస్కి 70 to 82 వచ్చేటువంటి అవకాశం ఉందన్నారు. బీజేపీకి 3 నుంచి 8. న్యూస్ 18 48 బీఆర్ఎస్కి, కాంగ్రెస్ పార్టీకి 56, బీజేపీకి 10, ఎంఐఎంకి 5. వీళ్ళు ఎగ్జాక్ట్ ఫిగర్ వేసేసారు, వేరియేషన్స్ కూడా వేయకుండా. అలాగే చాణక్య 2 నుంచి 31, 22 నుంచి 31 బీఆర్ఎస్కి, కాంగ్రెస్కి 67 నుంచి 78, బీజేపీకి 6 నుంచి 9, ఎంఐఎంకి 6 నుంచి 7 వస్తాయని చెప్పి అంచనా వేసింది. ఇక రాజనీతి 45 నుంచి 50 బీఆర్ఎస్కి, కాంగ్రెస్ పార్టీకి 56 నుంచి 61, బీజేపీకి 6 నుంచి 9, ఎంఐఎంకి 6 నుంచి 7 అనేది ఇవ్వడం జరిగింది. ఇక ఆరా సంస్థ బీఆర్ఎస్కి 41 నుంచి 49, కాంగ్రెస్కి 58 నుంచి 69, బీజేపీకి 5 నుంచి 7, ఎంఐఎంకి 7 నుంచి 9 వస్తాయని అంచనా వేసింది. పీపుల్స్ పల్స్ 35 నుంచి 46 బీఆర్ఎస్ పార్టీకి, 62, 72 మధ్యలో కాంగ్రెస్కి, అలాగే బీజేపీకి 3 నుంచి 8, ఎంఐఎంకి 6 నుంచి 7. ఆత్మసాక్షి 58 నుంచి 63 బీఆర్ఎస్కి ఇవ్వడం జరిగింది. అలాగే కాంగ్రెస్కి 48 నుంచి 51 మధ్య, బీజేపీకి 7 నుంచి 8, ఎంఐఎంకి 7 నుంచి 9 ఇలా ఇవ్వడం జరిగింది అంచనాలు. సో ఈ అంచనాలను బట్టి ఇప్పుడు మనం చూస్తే కనుక దీని ఎఫెక్ట్ అంటే బీఆర్ఎస్ పార్టీ 3వ అధికారంలోకి వస్తుందనేటువంటి ఆశలు చాలా వరకు గల్లంతయ్యాయి అని చెప్పి చెప్పొస్తూ, వస్తే కాంగ్రెస్ లేదా హంగ్ అనేటువంటి దిశగానే ఎక్కువ ఎగ్జిట్ పోల్స్ ఉన్నాయి. ఇదంతా కూడా చంద్రబాబు నాయుడు జైలుకి వెళ్ళిన తర్వాత జరిగినటువంటి పరిణామాలు, బీఆర్ఎస్ వ్యతిరేకంగా మారినటువంటి వాతావరణంలో జరిగినటువంటి ఎన్నికల ఫలితం అని చెప్పి మనం చెప్పొచ్చు. ఇక్కడ మనం ఈ ఎగ్జిట్ పోల్స్ కనుక చూస్తే కాంగ్రెస్ పార్టీకి ఇది క్లియర్గా ఇవ్వడం జరిగింది ఇక్కడ. సో కాంగ్రెస్ పార్టీ ప్రభుత్వాన్ని ఏర్పాటు చేసేటువంటి అవకాశం. ఇక జన్ కీ బాత్ కూడా అంటే కనీసం 48 కాబట్టి అక్కడ ఛాన్స్ లేదు. అంటే క్లియర్ కట్గా ప్రభుత్వాన్ని ఏర్పాటు చేయడానికి ఇది ఒకటి ఇచ్చింది. సో స్మార్ట్ పోల్స్ అదొకటి, చాణక్య ఇదొకటి ఇవ్వడం జరిగింది. అలాగే ఆరా కూడా లేదు. పీపుల్స్ పల్స్ ఇదొకటి ఇచ్చింది ప్రభుత్వాన్ని ఏర్పాటు చేయడానికి. సో ఇక్కడ ఇదొకటి, ఇండియా సిఎన్ఎక్స్ ఒకటి, అలాగే స్మార్ట్ పోల్స్ ఒకటి, అలాగే పీపుల్స్ పల్స్, ఈ 3 సంస్థలు కాంగ్రెస్ పార్టీకి ప్రభుత్వాన్ని ఏర్పాటు చేయడానికి అవకాశం ఉందని చెప్పి ఇచ్చింది. చాణక్య కూడా
చాణక్య. సో 4 సంస్థలు క్లియర్ కట్గా కాంగ్రెస్ పార్టీ అధికారంలోకి వస్తుందని చెప్పి ఇచ్చింది. ఎందుకంటే కనీసం 63 నుంచి 79 అన్నారు, అంటే మినిమం 60 అనమాట. 60 అనేది మ్యాజిక్ ఫిగర్, 60 మ్యాజిక్ ఫిగర్ కాబట్టి ఈ మ్యాజిక్ ఫిగర్ దాటి ఇక్కడ 63, కనీసం 63 ఇచ్చారు కాబట్టి సో అక్కడ వచ్చేటువంటి అవకాశం ఉంది ఇది కాంగ్రెస్ పార్టీ. అలాగే ఈ 60 మ్యాజిక్ ఫిగర్ని ఇక్కడ స్మార్ట్ పోల్స్ కూడా ఈ కనీసం 70 ఇచ్చారు కాబట్టి ఇక్కడ కూడా 60ని దాటేగట్టే అవకాశం ఉంది. ఇక చాణక్య 67, 78 హైయెస్ట్ ఇచ్చారు కాబట్టి ఇక్కడ కూడా క్లియర్ కట్గా కాంగ్రెస్ పార్టీ ప్రభుత్వాన్ని ఏర్పాటు చేసిన అవకాశం ఉందని చెప్పి క్లియర్ కట్గా ఇచ్చింది. ఇక పీపుల్స్ పల్స్ 62 ఇది కూడా ఇచ్చింది.